އެއްކޮށް ހިންގަވާ އަޅުގަނޑުގެ ގާޑްންގެ ތެރޭގަ ހުރި މާ އަޅާ ގަސްތައް ބަލާލަމާ. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. ހިންގަވާ ދެއްތޯ ބަލާލަމާ. އާދެ، މިހިރީ އިނގޭތޯ އެންމެ ފުރަތަމަ އަޅުގަނޑު މިއަދު މި އަޅުގަނޑުގެ ފޭވަރިޓް ޑެޒަޓް ރޯސް. ބައްލަވަ، މިހިރީ ހަމަ ޑެޒަޓް ރޯސްގެ ގަސްތަކުގަ މާ އަޅާލާފަ މިހިރީ. މި އަޅުގަނޑު ބުނެލާނީ ހަމަ ކުރީގެ ވީޑިއޯތަކުގަސް އަޅުގަނޑު ބުނެލާފަ ހުރިހެން މީ ހައްދަން ފަސޭހަ، މާ އަޅާނުލާ ހުއްޓަސް ހެދޭ ކަހަލަ މާ ހަމަ ރީތި މާ އަޅާ ގަހެކޭ. އެހެންނޫންތޯ؟ މިތާ އެބަހުރި ވަރަށް ގިނަ ކުލަތައް. މި ހަމަ އަޅުގަނޑުގެ ގަސްތައް މިހިރީ. ފަސޭހައިން ހެއްދޭ. އަދި އެއްކަލަ ބަލާލަން ހުރިހާ ބޭފުޅުންނަސް ވާނެ ގޮތަކީ މާ އަޅާ ގަހެއްކަމަށް ވެއްޖިއްޔާ ވަރަށް ރީތި ދެއްތޯ؟ ހުރިހާ މީހުންނަސް ހަމަ ރީތި ވާނެ ނޫންތޯ މާ އަޅާ ގަހެއް ވެއްޖިއްޔާ. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަމަ ޑެޒަޓް ގަސްތައް. އަދި ދެން މިއަދު އަޅުގަނޑު ދައްކާލާނަން އަނެއް ބޯގަންވިލާ. ބޯގަންވިލާ ވެސް މީ އަޅުގަނޑު އަތުގަ ހުރި ވައްތަރުތައް މިހިރީ. ބޯގަންވިލާއަކީ އަޅުގަނޑު ބުނެލާނީ ހަމަ ކުރީގެސް ވީޑިއޯއެއް ގެނެސްދީފަ ވާނެ. ހަމަ ހައްދާލަން ފަސޭހަ އަނެއް މާ އަޅާ ރީތި ގަހެކޭ. އަނެއްކާ ގިނަ ކުލަތައް އެއްކޮށް ހައްދާލާފަ ހުރީމަ ވަރަށް ރީތިއެއް ނޫންތޯ މިހެން ފެންނަލެއް. ބަލާލަން ވެސް ރީތި. އަނެއްކާ މާ އަބަދު އެއްކަލަ މާ ހުސްނުވެ ހުންނާނެ. ހަމަ ވަރަށް މަދު ވަގުތެއްގަ ދާނީ މި ބޯގަންވިލާ ގަސްތަކުގަ މާ ނުހުންނަ. ހަމަ އަބަދުވެސް ހަމަ މާ އަޅާ ފުރިފަ އޮންނާނެ. އަޅުގަނޑުގެ މި ގަސްތަކުގަސް މިހިރީ ހަމަ މަދުވާނޭ ބުނަން ޖެހެނީ އިނގޭތޯ މާ ނުހުންނަ ވަގުތެއް. މާ އުނދަގުލަކާ ނުލާ ހެއްދޭ ގަހެއް ބޯގަންވިލާއަކީ ވެސް. ދެން މިހިރީ އިނގޭތޯ މި ގަހަކީ ރަންގޫން ކްރީޕަރ ނުވަތަ އަނެއް ޑްރަންކަން ސެއިލަރ ވެސް ކިޔާނެ. ހަމަ މާ އަޅާފަ ވަރަށް ރީތިކޮށް ހެދޭ ގަހެއް، ވަރަށް ފަސޭހައިން ހެއްދޭ ގަހެއް މި ވެސް. އަނެއްހެން މާ ހަމަ ހުސް ނުވެޔޭ ބުނާ ކަހަލަ ގޮތަކަށް މާ އަޅާފަ ހުންނަ. އަޅުގަނޑުގެ ގަހަކީ ވަރަށް ޅަ ގަހެއް. އެހެންވީމަ، އެކަމަކުވެސް މިއޮތީ ހަމަ ވަރަށް ބައިވަރު މާ އަޅާފަ އިނގޭތޯ. ދެން އަދި މީގަ ރަނގަޅު ކަމަކީ މީގަ ރޭގަނޑު ވަރަށް މީރުވަސް ދުވާ މި ގަހުގަ. ގާތްގަނޑަކަށް ހަމަ ރޭގަނޑު އެއްކޮށް ވެސް މި ގަހުގެ މަލުން ވަރަށް މީރުވަސް ދުވާ. ދެން ހަމަ އަބަދުވެސް މާ އަޅާފަ އޮންނާނެ. ވަރަށް ފަސޭހައިން ހެއްދޭ ހަމަ ރީތި މާ އަޅާ ގަހެއް. ދެން މިހިރީ މަލިކުރުވާ ނުވަތަ ވިންޓަ. ވަރަށް ހަމަ އަބަދުވެސް މާ ހުސްނުވެ ހުންނަ ގަހެއް މީ. އަޅުގަނޑު އަތުގަ މިވަގުތު މާ ފޮޅިފަ މިހިރީ ޕިންކް ކުލަ. އެކަމް ހަމަ މި ގަހުގަ ވެސް އަބަދު ހުންނަނީ މާ އަޅާ ފުރިފަ އިނގޭތޯ. ބަލާލަން ވަރަށް ރީތި، ހައްދާލަން ވަރަށް ފަސޭހަ. ކުރިން ވެސް ރޯވެ، އަނެއްކާ މީގަ އޮށް އަޅާނެ. އެހެންވީމަ އޮށުން ވެސް ހަމަ ގަސް ފަޅުވާލެވޭނެ. މިހާރު ގާޑްނެއްގެ ތެރޭގަ ހަމަ ވަރަށް ހައްދާލާފަ ބަހައްޓާލަން ބަލާލަން ރީތި މާ އަޅާ ގަހެއް މަލިކުރުވާއަކީ. މިހިރީ އިނގޭތޯ ގުއްލަލާ. މިވެސް ހަމަ ރީތި މާ އަޅަން ފެށީމަ ހަމަ އަބަދު މާ ހުސްނުވެ ހުންނާނެ. އަޅުގަނޑުގެ ގަސްތަކުގަ ހުރި މި ޕިންކު ކުލައިގެ ގަހުގެ މިހިރީ މާތައް ވެއްޓިފަ ކޮންމެސް ގޮތަކަށް. ދެން މިހިރީ ތަންކޮޅެއް މަޑު ޕިންކު ކުލައެއް. މިވެސް ހަމަ ވަރަށް ރީތިކޮށް އަބަދު މާ ހުސްނުވެ އަޅާފަ ހުންނަ ގަހެއް އިނގޭތޯ. މިހިރީ އިނގޭތޯ ފަޔަރ ކްރެކަރ ނުވަތަ އަނެއް ދިވެހި ބަހުން ނަމަ ބަޑިކުޅި މާ މިއަށް ކިޔަނީ. މީގެ ވެސް ހުރޭ ދެ ކުލައެއް. ދެން އަޅުގަނޑު އަތުގަ މިހިރީ ރަތް ކުލަ. އެކަމް މިވެސް ހަމަ އެއްކޮށް އަބަދު މާ ފޮޅިފަ ހަމަ މިހެން ވަރަށް ރީތިކޮށް މި ކީކޭތޯ ބުނާނީ މިހެން ފައުންޓެންއެއްހެން މިހެން އޮހިލާފަ ހުންނަ ކަހަލަ ގޮތަކަށް މާ އަޅާލާފަ އަބަދު ހުންނަ ގަހެއް. ހައްދާލަން ވަރަށް ފަސޭހަ އަދި މާ ހުސްނުވެ ހުންނަ ގަހެއް މިވެސް. ރަތް ކުލަ ވީމަ އަދި ވަރަށް ރީއްޗެއް ނޫންތޯ. މީގެ ހުރޭ ރީނދޫ ކުލަ ވެސް. އަޅުގަނޑު އަތުގަ މިހިރީ އަނެއް ރަތް ކުލަ. ދެން ބައްލަވާ، މިހިރީ އަނެއްކާ ހަމަ މާ އަޅާ ހަމަ އެހެން ގަހެއް. މި ނަރުގިސް، އަސްލު ރެއިން ލިލީ މިއަށް މި ކިޔަނީ. މީގެ މިހިރީ ދެ ކުލަ، ތިން ކުލަ އަޅުގަނޑު އަތުގަ އެބަހުރި. އެކަމް ރީނދޫ ކުލަ އަދި ނުއެއް ފޮޅޭ. މިވެސް ހަމަ މާ އަޅަން ފެށީމަ ހަމަ ހުސްނުވެ މި ހުންނަނީ. ވަރަށް ރީތި ރީތިކޮށް މާ ފޮޅިފަ ހުންނަ ގަހެއް މިވެސް. ހައްދާލަން ފަސޭހަ، ހަމަ ކޮންމެ ބަގީޗާއަކަށް ވެސް ވަރަށް ފުރިހަމަކަން ގެނެސްދޭ ކަހަލަ ގަހެކޭ އަޅުގަނޑު ބުނެލާނީ. މިހިރީ އިނގޭތޯ އަނެއްކާ އެހެން ގަހެއް. މީ ހަނދުވަރީ. ހަނދުވަރީގެ ވެސް ހުރޭ ދެ ކުލަ، އަޅުގަނޑު އަތުގަސް އެބަހުރި ދެ ކުލަ. ވައިލެޓް ކުލަޔާ ހުދު ކުލަޔާ. މިހާރު މާ ފޮޅިފަ މިހިރީ ހުދު ކުލަ. ވަރަށް ރީއްޗެއް ނޫންތޯ ހުދު ކުލައިގަ މާ ފޮޅިލާފަ ހުންނަ އިރުގަ. ހަމަ އަޅުގަނޑު ބުނެލާނީ ހަމަ ތިބޭފުޅުންގެ ބަގީޗާއަށް ވެސް މީގެ ގަހެއް އިތުރުކޮށްލުމަކީ ވަރަށް ފުރިހަމަކަން ގެނުވައިދޭނެ ކަމެކޭ. އެހެންވީމަ މީގެ ގަހެއް ހައްދާލަން މަސައްކަތް ކުރައްވާތި އިނގޭތޯ. މިވެސް ވަރަށް ފަސޭހައިން ހެއްދޭ ރީތި މާ އަޅާ ގަހެއް. މީ އިނގޭތޯ، މީ އާދައިގެ ލިލީ. މީތީގެސް މާތައް ފޮޅިލާފަ ހުންނައިރުގަ ވަރަށް ރީތިވާނެ. މީގެ ވެސް އެބަހުރި ގިނަ ކުލަތަކެއް. އެކަމް މިވަގުތު ފޮޅިފަ މިހިރީ މި ކުލަ. އެކަމަކު ވަރަށް ރީތި ރީތި ބޮޑެތިކޮށް ހުންނަ ވަރަށް ރީތި މާތަކެއް ހުންނަ ގަހެއް ލިލީއަކީ. ފަސޭހަ ހައްދާލަން ހަމަ އާއްމު ގޮތެއްގަ ހަމަ ވަރަށް ފަސޭހައިން ހެދޭ އެއްޗެކޭ އަޅުގަނޑު ބުނެލާނީ މި މަލަކީ ވެސް ހަމަ. އެންމެ ފަހުން އަޅުގަނޑު މި ދައްކާލަނީ މި ބުރަފަތި މާ ކުދި ޗާނދަނީއޭ، މި ޗާނދަނީއޭ ވެސް ކިޔާ، ދިލްބަހާރު ވެސް ކިޔާ އިނގޭތޯ. މި ހަމަ ވަރަށް ރީތިކޮށް މާ ހުސްނުވެ އަޅާފަ އޮންނަ ގަހެއް. އެކަމަކު ހަމަ މިވަގުތަކު އަނެއްހެން މާކަ މަލެއް ނެތް. މާ ހުސްނުވެ އަޅުގަނޑު ބުނެލިއިރުގަ މިފަހަރު މިއޮތީ ތަންކޮޅެއް މާ މަދުން. އެކަމަކު ފެހިކޮށް ހުންނަ ގަހެއްގަ މި ހުދުކުލައިގެ މި މާތައް ހުންނަ އިރުގަ ފެންނާނީ ވަރަށް ރީތިކޮށް. ބުރަފަތިތަކެއްހެން މާތައް މި ހުންނަނީ. ފަސޭހައިން ހައްދާލެވޭ ހަމަ ވަރަށް ރީތި ގަހެކޭ ބުނެލާނީ. މިއަދުގެ ވީޑިއޯ ވެސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. ކަމުދާ ކަމަށް ވާނަމަ އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ލައިކް، ސަބްސްކްރައިބް އަދި ޝެއާ ކޮށްދެއްވާތި. އަނެއްކާވެސް ހަމަ ބުނެލާނަން، އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލު ވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.